హలో గైస్, వెల్కమ్ టు ద చిన్ని కన్నా ఛానల్. ఆఫ్టర్ లాంగ్ బ్యాక్ అనేది ఈ బ్లాగ్ అనేది అప్లోడ్ చేస్తున్నానండి. సో ఆఫ్టర్ 2 months తర్వాత మళ్ళీ హార్బర్కి వెళ్తున్నాము. సో అక్కడ మాకు తెలిసిన ఒక అతను ఉంటే, అమ్మ చేపలు పడుతున్నాయిరా, బోట్లు వెళ్ళాయంటే వెళ్ళాము. సో ఇంత దూరం వెళ్ళేసరికి అయితే మాకు డిసప్పాయింట్ అయ్యిందండి. సో డిసప్పాయింట్ అంటే ఇంకేం కాదు, దొరికాయి మంచి చేపలే, కానీ మేము అనుకున్న చేప అయితే దొరకలేదు. చూసారా ఎంత ఆఫ్టర్ 2 months తర్వాత కూడా ఎంత రష్గా ఉందో ఫుల్ మార్కెట్. సో బట్ ఎక్కువగా అయితే ప్రాన్స్ అయితేనే పడ్డాయండి. ఫిషెస్ అయితే పెద్దగా వెళ్ళలేదు, ఇక్కడ బోట్లు వెళ్ళి తిరిగి రాలేదు. ఇక్కడ చూస్తున్నారు చేపలు. సో నేను ఏ ఫిష్ తీసుకుని నెక్స్ట్ బ్లాగ్లో అప్లోడ్ చేశాను. వీడియో అయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకుండా వెగులు ప్లీజ్.